సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేస్తే ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటాయి, అక్కడ కూడా ఫాలో చేయండి ఫ్రెండ్స్. అండ్ టెలిగ్రామ్ ఉంటుంది, టెలిగ్రామ్ గ్రూప్లో కూడా ఫాలో చేయండి. అక్కడ నుంచి కూడా ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడాలంటే తప్పకుండా ఇన్స్టాలో అండ్ టెలిగ్రామ్ గ్రూప్లో ఫాలో అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఈ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా 1 బై 1 ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు 1 బై 1 ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫొటోస్ ఉంటాయి. సింపుల్గా చేయొచ్చు. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా వీడియోని స్కిప్ చేయకుండా చూడండి. వీడియోని ఈజీగా సింపుల్గా చేసుకోవచ్చు. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ మధ్యలో ఒక ఫోటో ఉంటుంది. ఆ ఫోటోని మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ మధ్యలో లాంగ్ ఫోటో 21 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. సో ఇలా వస్తుంది. సో చూసారు కదా. సో ఈ ఒక్క ఫోటోని మాత్రమే పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి ఫ్రెండ్స్. ఫస్ట్ ఫోటో ఉందిగా, పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సెకండ్ ఫోటో వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో కంప్లీట్ ప్రాసెస్ ఇదే ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని యాడ్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో 1 బై 1 ఒకటి తర్వాత ఒకటి, ఒకటి తర్వాత ఒకటి. సో ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో సింపుల్గా ఇలాగే కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ 28 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సెకండ్ ఫోటో నుంచి పేస్ట్. సో సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ ఈ ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్. సో సింపుల్ ప్రాసెస్ ఉండదు. ఇలాగే మొత్తం ఫొటోస్ని కంటిన్యూగా ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి లాస్ట్ వరకు యాడ్ చేసుకోవాలి. కంప్లీట్గా ఇదే ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్ ప్రాసెస్. సో 1 బై 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. అందుకోసం నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 29 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంప్లీట్గా యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని
ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.